해남 선산에는 초겨울에 찬 공기가 잔잔하게 내려앉아 있었고요. 박춘복은 굽은 허리를 펴고 묘 앞에 작은 향을 꽂은 뒤 두 손을 모았습니다. 어둠 속에서도 손이 떨리는 모습이 뚜렷했지만 그의 시선은 묵묵히 봉분을 향했죠. 바람이라는 이름을 가진 진돗개가 평생 깃들었던 자리를 지키기 위해 그는 그날따라 더욱 단단히 서 있었습니다. 김미자는 준비해 온 돗자리를 펴고 작은 장작을 모아 불을 지폈습니다. 바람의 빈자리를 바라보는 그의 눈빛에는 오래 함께한 벗을 떠나보낸 기운이 서려 있었죠. 장작이 타오르자 불꽃이 바람결에 흔들렸고 그 불빛에 춘복의 얼굴에는 고단한 삶의 흔적이 선명하게 드러났습니다. 바람아, 너 덕분에 내가 여기까지 왔다. 이 하래비가 끝까지 지켜줄게. 그는 굳게 다짐하듯 낮은 목소리로 말했습니다. 그 한마디는 고요한 밤 공기 속으로 퍼져나갔고요. 대답은 들리지 않았지만 그는 바람이 분명히 듣고 있을 거라 믿었습니다. 김미자는 장작을 더 올리며 남편 곁에 바짝 앉았습니다. 여보, 불 좀 더 지펴요. 바람이 추우면 어쩌나 마음이 놓이지 않네. 그는 부드럽게 말하며 손으로 따스한 불빛을 가만히 감쌌습니다. 그녀는 늘 그렇듯 차분했지만 마음 한편에서는 아득한 허무가 파도처럼 밀려오는 것을 느끼고 있었죠. 불빛이 둘의 얼굴을 번갈아 비추자 춘복은 묘 앞에 놓인 바람의 목줄을 조심스레 손에 쥐었습니다. 목줄을 쥔 그의 손등에는 세월의 주름이 깊게 패여 있었고 손끝에는 아직도 바람의 체온이 남아있는 듯한 착각이 스며들었죠. 그는 천천히 목줄을 가슴에 대며 눈을 감았고 어린 시절부터 지금까지 바람이 함께했던 장면들이 한꺼번에 떠올라 가슴을 꽉 채웠습니다. 시간이 흐르자 밤하늘에는 별이 하나둘 떠올랐습니다. 산을 감싸는 한기는 더 짙어졌지만 둘 사이에는 오랜 동행이 남긴 온기가 느리게 퍼졌죠. 김미자는 바람의 이름이 적힌 작은 나무패를 봉분 옆에 세워두고 두 손을 모았습니다. 그녀는 마음속으로 하늘에 있는 바람에게 안부를 전했고 남편이 이 자리를 지켜낼 힘을 달라고 빌었습니다. 춘복은 몸을 앞으로 숙여 봉분에 이마를 댔습니다. 그래, 우리 아이 잠깐만 기다려라. 나하고 저 세상에서 다시 만나자. 그의 목소리는 떨렸지만 확고했죠. 그 말 속에는 함께한 세월에 대한 감사와 앞으로도 결코 끊이지 않을 인연을 이어가겠다는 약속이 담겨 있었습니다. 불꽃은 서서히 잦아들었지만 둘의 눈빛은 더욱 따뜻해졌습니다. 밤새 묘를 지키겠다는 결심이 굳어지는 순간 하늘에서 얇은 구름이 걷히며 밝은 별빛이 봉분 위로 내려앉았고요. 그 빛을 받은 두 사람은 조용히 숨을 고르며 바람과 함께한 지난 날을 되새겼습니다. 그들의 마음속에는 비록 이별이 찾아왔지만 사랑이 남긴 마지막 온기가 분명히 타오르고 있었죠. 다음 날 새벽 회색 안개가 선산 아래 마을을 감싼 사이 승용차 한 대가 조용히 올라왔습니다. 박지우는 차에서 내리며 주변 공기를 깊게 들이마셨고요. 도시에서 맡던 공기와 다른 흙냄새가 코끝에 맺히자 갑자기 마음이 서늘해졌습니다. 그는 어릴 적 뛰어놀던 돌담길과 다를 바 없는 풍경을 바라보며 한동안 말을 잇지 못했죠. 춘복은 묘 앞에서 허리를 펴고 아들을 맞았습니다. 어제 밤새 지키던 불씨는 이미 꺼졌지만 그의 눈빛은 여전히 단단했습니다. 아버지, 저 왔습니다. 뭐 도울 게 있습니까? 지훈이 먼저 입을 뗐습니다. 목소리에는 조심스러운 결심이 묻어나 있었고요. 춘복은 잠시 눈을 피하더니 천천히 고개를 끄덕였습니다. 도울 거면 진작 내려왔어야지. 그래도 와줘서 고맙다. 말은 냉정했지만
눈동자에는 반가움과 서운함이 동시에 빛났습니다. 김미자는 아들이 가져온 과일 바구니를 받아들며 서둘러 자리를 정리했습니다. 그는 아들에게 미소를 건네려 했지만 어색함이 먼저 올라와 말이 나오지 않았죠. 대신 작은 물병을 내밀며 손짓으로 자리를 안내했습니다. 지우는 무엇을 먼저 해야 할지 몰라 잠시 서 있었고 숨을 고른 뒤 묘 주변의 잡풀을 손으로 뽑기 시작했습니다. 해가 조금 올라오자 박은별이 차에서 내려 할아버지에게 다가왔습니다. 긴 생머리를 묶은 소녀는 묘 앞에서 무릎을 꿇고 두 손을 모았습니다. 그동안 사진으로만 보던 선산이 눈앞에 펼쳐지자 놀라움과 경건함이 동시에 느껴졌죠. 할아버지가 말없이 지켜보는 가운데 은별은 작은 목소리로 인사를 올렸습니다. 잠시 후 은별은 바람에 목줄이 놓여있던 자리에 시선을 고정하고 묻듯이 말했습니다. 할아버지, 바람이랑 진짜 친구였대요? 저한테도 이야기해 주세요. 그 질문은 꼭꼭 묻어두었던 추억을 건드렸습니다. 춘복은 살짝 미소를 지으며 검은 눈을 반짝였습니다. 그래, 바람이는 말도 잘 알아듣는 아이였지요. 은별이도 곧 알게 될 거다. 그의 목소리에는 개에 대한 깊은 애정이 묻어 있었습니다. 지우는 그 대화를 듣는 순간 가슴이 먹먹해졌습니다. 자신이 떠난 사이 바람이 어떻게 살았는지, 부모님이 어떤 시간을 보냈는지 떠올리며 씁쓸한 회한이 밀려왔죠. 그는 묘둑을 따라 난 잡초를 끊임없이 손질하며 마음을 다잡으려 했습니다. 손끝은 흙먼지로 더러워졌지만 오히려 그 촉감이 마음에 맺힌 매듭을 조금씩 풀어주는 것 같았습니다. 김미자는 준비해온 따뜻한 보리차를 작은 컵에 담아 둘에게 건넸습니다. 차에서 올라오는 김이 언 손끝에 닿자 약간의 긴장이 풀렸죠. 이 차 한 잔 마시고 천천히 하자. 그는 부드럽게 말했습니다. 지우는 컵을 두 손으로 감싸며 고개를 끄덕였고 은별도 곁에 앉아 조용히 차를 들이켰습니다. 세 사람은 한동안 말없이 묘를 바라보았습니다. 그날 선사는 종일 고요했습니다. 말이 적은 대신 묵묵한 손길이 묘 주변을 정리했고 땅과 하늘 사이에 조용한 숨결이 오갔습니다. 오래전 따뜻했던 가족의 기억이 서서히 되살아나듯 서로의 마음은 조금씩 한 곳을 향해 모이고 있었죠. 바람이 사라진 자리에는 여전히 남은 온기가 깃들어 있었고 그 온기는 오랜 시간을 돌아온 가족을 부드럽게 감싸고 있었습니다. 해가 한껏 올라 따뜻한 빛이 묘둘레에 내려앉은 오후, 박은별은 혼자서 묘를 둘러보았습니다. 전날까지만 해도 두려웠던 산길이 이제는 익숙하게 느껴졌고요. 땅은 살짝 얼었지만 밤새 내린 이슬이 말라가며 은은한 향기를 내뿜었습니다. 은별은 바람이 머물던 자리를 바라보며 천천히 발걸음을 옮겼습니다. 그녀는 땅 위에 남은 흔적을 유심히 살폈고 갑자기 이어진 발자국이 눈에 들어오자 가슴이 두근거렸습니다. 발자국은 묘를 둥글게 감싸듯 이어져 있었고 마지막 자리는 봉분 뒤쪽에서 멈춰 있었죠. 은별은 조심스럽게 주저앉아 발자국을 손으로 어루만졌습니다. 그래도 허투루 움직이면 안 될 것 같아 숨을 참았고요. 그때 땅이 살짝 꺼진 모양새를 보자 작은 의문이 생겼습니다. 누군가 흙을 얇게 덮은 듯 표면이 부드럽게 솟아 있었죠. 그녀는 혹시나 하는 마음으로 손을 뻗었지만 한 번 더 생각하고 아버지를 부르기로 결심했습니다. 소녀는 돌담 쪽을 향해 달려가면서 목소리를 높였습니다. 아빠, 여기 발자국이 선처럼 이어져 있어요. 묘를 한 바퀴 돌았어요. 그의 목소리는 투명한 공기를 가르고 울려 퍼졌습니다. 박지우는 손에 낫을 든 채 묘비를 닦다가 딸의 부름에 고개를 들었습니다. 그의 얼굴에는
걱정과 호기심이 뒤섞인 표정이 떠올랐고요. 그는 서두르지 않고 딸이 있는 곳으로 걸어갔습니다. 비탈을 내려가는 그의 발걸음에는 아직 어색함이 남아 있었지만 마음은 이미 딸에게로 향해 있었죠. 김미자는 담요를 정리하던 손을 멈추고 따라왔습니다. 그녀의 걸음은 느릿했지만 눈빛은 한껏 날카롭게 빛났습니다. 세 사람이 모인 자리에는 바람의 발자국이 선명했습니다. 김미자는 입술을 꼭 다물고 살펴보다가 낮은 목소리로 말했습니다. 이거 봐라, 땅이 조금 파였네. 현이 좀 가져와라. 그는 은별에게 삽을 받아들고는 봉분 뒤쪽을 가볍게 건드렸습니다. 낡은 흙냄새가 퍼지자 세 사람의 표정은 점점 진지해졌죠. 박지우는 허리를 굽혀 땅을 긁어냈고 흙 속에서 단단한 물체가 닿자 동작을 멈추었습니다. 그의 손끝이 떨리며 작은 의문이 떠올랐죠. 설마 바람이 숨겨놓은 게 있는 걸까? 그는 무심코 흘린 말이지만 마음속에는 강한 기대가 피어오르고 있었습니다. 은별은 숨을 죽이고 아버지와 할머니의 손놀림을 지켜봤습니다. 매끈한 흙 속에서 목재 조각이 드러났고 그 밑으로 둥근 테두리가 살짝 엿보였습니다. 김미자는 손등으로 땀을 닦으며 흙을 조금씩 걷어냈습니다. 조심히 긁어낸 자리에는 어린 손바닥만 한 항아리가 모습을 드러냈죠. 흙먼지가 잔뜩 묻은 항아리는 오래도록 지켜져 온 듯 했습니다. 세 사람은 동시에 숨을 들이쉬며 서로의 얼굴을 바라보았습니다. 주변은 고요해졌습니다. 산새 소리도 멎은 듯했고 바람은 봉분을 스쳐 지나며 마치 귀를 기울이는 듯 했습니다. 예기치 않은 발견 앞에서 세 사람의 마음은 긴장과 기대로 뒤섞였습니다. 오랜 세월 선산을 지키던 충직한 개가 마지막 순간까지 무엇을 지키려 했는지 그 의문이 서서히 선명해지고 있었죠. 손끝에서 전해지는 묵직한 감촉은 100마디 말보다 깊은 울림을 주었습니다. 은별은 작은 숨을 쉬며 항아리를 감싸 쥔 아버지를 바라보았습니다. 그 순간 세 사람은 바람이 남기고 떠난 발걸음이 단순한 흔적이 아니라 어쩌면 가족에게 보내는 숨은 메시지일지도 모른다는 생각을 동시에 떠올렸습니다. 박지우는 조심스럽게 항아리를 들어 올렸습니다. 흙먼지가 손목을 타고 떨어졌고요. 항아리는 오래 묻혀 있었는지 겉면이 거칠었지만 단단했습니다. 그는 숨을 고르며 항아리를 품에 안았습니다. 박춘복이 곁으로 다가와 가만히 손을 뻗었습니다. 눈빛에는 압도적인 놀라움과 그리움이 뒤섞여 있었죠. 이 작은 항아리를 바람이 묻었단 말이지? 이런 일이 다 있구나. 그의 목소리는 낮았지만 감격이 묻어났습니다. 김미자는 손수건으로 항아리 겉을 닦았습니다. 손끝이 자꾸 떨려 닦는 동작이 더뎠지만 무엇을 담았을지 궁금함이 턱까지 차올랐습니다. 은별은 묵묵히 항아리 뚜껑을 바라보며 두 손을 모았습니다. 할머니가 숨을 고르는 동안 움찔거리는 손을 보며 소녀는 안쓰러움을 느꼈습니다. 작은 개가 어쩌다가 이런 귀한 것을 묻었을까 생각하니 가슴이 두근거렸습니다. 박춘복은 허리에서 흙 묻은 손수건을 꺼내 더러운 부분을 살짝 닦았습니다. 뚜껑이 느슨해지자 바람이 나뭇잎을 스치는 소리가 들렸습니다. 마치 누군가 곁에서 지켜보는 듯한 묘한 공기였죠. 은별은 조심스럽게 항아리 뚜껑을 들어 올렸습니다. 안에는 누렇게 빛바랜 종이가 돌돌 말려 있었습니다. 먼지가 가득했지만 손으로 쓸어내자 글씨가 희미하게 드러났습니다. 할아버지, 안에 편지 있어요. 종이가 누렇게 됐어요. 은별이 두 눈을 크게 뜨고 말했습니다. 눈동자에는 기대와 놀라움이 반짝였죠. 박춘복은 떨리는 손으로 편지를 받아들고
한참 동안 바라보다가 숨을 길게 내쉬었습니다. 그가 편지를 펼치려 하자 손끝이 몇 번이나 미끄러졌습니다. 나이든 손가락은 종이의 습기를 견디지 못하고 자꾸만 떨었습니다. 김미자가 다가와 손을 얹었습니다. 지훈아, 내가 읽어봐라. 내 손이 자꾸 떨려서 못 펴겠다. 그는 가볍게 웃으며 편지를 아들에게 건넸습니다. 웃음 속에는 뿌듯함과 긴장감이 섞여 있었죠. 박지훈은 편지를 받아들고 잠시 숨을 멈췄습니다. 그의 눈동자는 잠시 흔들렸고 손에 쥔 종이가 부르르 떨렸습니다. 그 순간 봉분 주인은 묵직한 정적에 잠겼습니다. 3대가 함께 한 자리에 또 하나의 사연이 깃든 시간처럼 느껴졌습니다. 산새가 멀리서 울어도 아무도 고개를 돌리지 않았습니다. 모두의 시선은 낡은 종이 위에 고정되어 있었죠. 편지 위에는 어린 글씨가 귀엽게 남아 있었고 잉크는 세월에 지워져 특유의 깊이를 띠고 있었습니다. 은별은 옅은 숨을 참으며 복잡한 감정에 빠졌습니다. 어쩌면 여기에는 지난날과 오늘을 이어주는 비밀이 담겨 있는지도 모른다는 생각이 머릿속을 채웠죠. 그녀는 조용히 고개를 끄덕이며 아버지의 입술이 움직이기를 기다렸습니다. 김미자 역시 눈을 지그시 감으며 마음을 가다듬었습니다. 박지훈은 편지를 고쳐 쥔 뒤 낮은 목소리로 글을 읽어내려갈 준비를 했습니다. 그의 눈에는 어느새 물기가 고였습니다. 가족 모두가 숨을 고르며 그 순간을 맞았습니다. 바람이 남긴 흔적이 어떤 이야기로 이어질지 모두의 마음은 한 곳을 향해 집중되어 있었죠. 항아리와 편지, 그리고 그것을 둘러싼 가족의 숨결이 묘 앞에 겹겹이 내려앉았습니다. 박지훈은 편지를 펼치며 숨을 골랐습니다. 오래된 종이에 새겨진 글씨는 삐뚤빼뚤했지만 어린 마음이 고스란히 묻어 있었습니다. 그는 천천히 읽기 시작했죠. 바람아, 내가 꼭 돌아올게. 할아버지랑 할머니 잘 지켜줘. 그의 목소리가 떨렸고 글자를 따라 내려갈수록 눈가가 붉어졌습니다. 종이에는 아이 같던 지훈이 바람에게 보낸 약속이 또렷하게 남아 있었고요. 그 약속이 켜켜이 쌓인 세월 속에서도 잊히지 않고 묻혀 있었다는 사실이 모두의 가슴을 울렸습니다. 지훈은 그 자리에 굳어서서 오랜 기억을 불러냈습니다. 어린 시절 이곳에서 뛰놀던 모습과 바람의 부드러운 털을 쓰다듬던 감촉이 되살아났죠. 그는 가슴에서 갑자기 뜨거운 울음을 느꼈습니다. 어릴 때 내가 쓴 편지네 바람아, 내가 꼭 돌아올게. 그때 왜 잊었을까? 지훈은 스스로에게 묻듯 말했습니다. 목소리가 갈라질 정도로 감정이 밀려와 숨을 고르지 못했고요. 편지를 든 손이 떨리자 종이가 살짝 찢어질까 두려워 손가락을 꼭 맞물었습니다. 춘복은 옆에서 아들을 바라보며 입술을 실룩였습니다. 세월이라는 칼이 아들을 얼마나 핥히고 지나갔는지 한눈에 알 수 있었죠. 그는 천천히 아들의 어깨에 손을 올렸습니다. 너도 많이 힘들었겠지. 그래도 그 약속 지키러 온 거니 고맙다. 그의 목소리는 지난날의 서운함을 내려놓은 듯 부드럽게 울렸습니다. 그 말 속에는 오랜 기다림과 오늘의 기쁨이 뒤섞여 있었습니다. 지훈은 고개를 숙인 채 숨을 몰아쉬었습니다. 도시에서 바쁘게 살며 부모님에게 연락을 못하던 날들이 주마등처럼 지나갔고요. 바람에게 약속했지만 뒤로 미뤄두었던 마음이 한꺼번에 웅크리고 나왔습니다. 그는 다시 편지를 붙잡고 어린 마음으로 돌아가려 애썼습니다. 지나온 시간과 지금의 순간이 맞닿으며 가슴이 더욱 뜨겁게 달아올랐죠. 은별은 아버지의 손을 잡았습니다. 그녀의 눈빛은 어린 소녀답지 않게 단단했고 조용히 웃어 보였습니다. 아빠, 우리 같이 지키자.
바람이 기다린 거니까. 그 한마디는 순수한 다짐이었고 가족을 하나로 묶는 따뜻한 끈이 되었죠. 은별의 손은 작지만 힘이 있었고 그 손을 잡은 지훈의 어깨에서 긴장이 조금 내려앉았습니다. 김미자도 눈시울을 훔치며 다가왔습니다. 그는 편지를 살짝 쓰다듬고는 삼켜둔 말을 꺼냈습니다. 그런 그녀의 손길에는 아들이 돌아와 준 것에 대한 감사와 안도감이 가득했습니다. 가족이 서로 맞잡은 손은 묵직하고 뜨거웠습니다. 바람이 남겨둔 편지가 단순한 종이 한 장이 아니라 흩어진 마음을 다시 이어 붙이는 실이라는 것을 모두가 느꼈죠. 묘 앞의 공기는 한층 따뜻해졌습니다. 차가웠던 바람마저 부드러운 숨결로 변한 듯 했습니다. 세 사람은 바람의 이름을 부르며 조용히 눈을 감았습니다. 잊혔던 약속이 다시 살아났고 이곳에 묻힌 사랑이 오늘의 결심으로 이어졌습니다. 편지 한 장이 불러낸 감동은 시간과 거리를 넘어 가족의 마음을 하나로 모았습니다. 바람은 말없이 떠났지만 마지막 선물이 남긴 울림은 앞으로도 이곳에 길게 드리워질 테죠. 해가 서쪽으로 기울며 선산의 긴 그림자가 드리워졌습니다. 박지우는 한쪽에 마련된 작은 상 앞에 앉아 묵은 먼지를 닦아냈습니다. 어린 시절 명절마다 둘러앉던 둥근 상은 오래된 흠집을 품고 있었고요. 그 사이를 바라보는 그의 시선에는 미안함과 그리움이 번갈아 스쳤습니다. 김미자는 가마솥에 밥을 얹고 기다리는 동안 부엌 겸 야외 화덕을 오가며 찬을 차렸습니다. 된장국에서 나는 구수한 냄새가 공기를 덮으며 차갑던 저녁을 따뜻하게 만들었고요. 박춘복은 묘 앞을 정리한 뒤 묵묵히 상 주변을 돌며 자리를 다듬었습니다. 상 위에는 김치, 나물, 삶은 고등어, 간장에 절인 마늘이 올랐습니다. 음식마다 집안의 세월이 여기저기 묻어 있었습니다. 저녁 노을이 상에 스며들자 김미자는 솥뚜껑을 열어 밥을 퍼담았습니다. 김이 모락모락 올라오며 주변을 감싸자 박지우는 갑자기 가슴이 뭉클해졌습니다. 도시 생활에 익숙해져 있던 그는 이런 정갈한 밥상 앞에서 어린 시절 기억이 또렷하게 떠올랐죠. 박은별은 상 옆에 앉아 어색하게 웃었다가 할머니를 따라 조심스럽게 숟가락과 젓가락을 한 사람씩 놓아주었습니다. 침묵이 이어지다가 지훈이 먼저 입을 열었습니다. 어머니, 그동안 연락 못 받아서 죄송했습니다. 이제라도 곁에 있을게요. 그의 목소리는 낮았지만 진심 어린 울림이 느껴졌습니다. 김미자는 한동안 말이 없었습니다. 대신 손에 있던 북어를 내려놓고 아들의 얼굴을 찬찬히 바라봤습니다. 오래 기다린 시간이 한순간에 녹아내리는 듯 했죠. 늦어도 괜찮다. 오늘 이렇게 밥상 앞에 앉아 있으니 그걸로 됐다. 그는 차분하게 말하며 미소를 띄었습니다. 말은 짧았지만 그 속에는 무수한 감정이 담겨 있었고요. 지우는 시선을 떨군 채 밥을 떠올렸습니다. 밥알 하나하나가 눈물이 될까봐 목구멍이 뜨거웠습니다. 그는 억지로 웃음을 지으며 두 손을 모았습니다. 잘 먹겠습니다. 간단한 말이었지만 오랜 부재를 견디고 나서야 내뱉은 진중한 인사였습니다. 김미자는 참깨를 뿌린 시금치나물을 접시에 덜어주었고 박춘복은 조용히 고등어를 뜯어 아들의 밥그릇에 올려주었습니다. 그 손길은 투박하지만 사랑으로 가득했죠. 저녁 공기가 서늘해지면서 작은 상 위에는 구수한 냄새와 따뜻한 온기가 맴돌았습니다. 은별은 어색했던 긴장이 풀리자 밝게 웃었습니다. 할머니가 손수 만들었다는 나물을 맛보며 감탄했고요. 지우는 딸의 모습을 보며 한결 마음이 놓였습니다. 딸이 이곳에서 느끼는 편안함이 자신에게도 위안이 되었습니다. 도시의 빠른 생활에서는 느낄 수 없는 고요함이 그의 가슴에
천천히 스며들었습니다. 상 옆에서 박춘복이 가만히 입을 열었습니다. 그래, 밥이 식기 전에 먹자. 오늘은 마음의 잔치다. 그는 특유의 웃음을 지으며 숟가락을 들었습니다. 그 표현 속에는 많은 의미가 숨어 있었죠. 잔치는 화려한 것이 아니라 마음이 모여 있는 자리라는 뜻이었습니다. 지우는 아버지의 말을 들으며 다시금 자신이 돌아온 이유를 새겼습니다. 바람이 지켜낸 선산, 부모의 꾸준한 기다림, 딸의 순수한 다짐이 모두 한 상 위에 놓여 있었습니다. 저녁해는 점점 기울었지만 세 사람의 어깨는 따뜻한 기운으로 감싸졌습니다. 밥을 나누는 순간마다 미안함이 조금씩 풀렸고 앞으로의 시간을 함께 채울 수 있으리라는 믿음이 자리 잡았습니다. 서로의 표정에는 아직 안쓰러운 흔적이 남아 있었지만 마음을 열고 나누는 이 시간이 모든 것을 조금씩 치유하고 있음을 누구나 느꼈습니다. 바람이 남겨준 편지가 만든 변화는 이렇게 소박한 밥상에서부터 시작되었고요. 가족의 이야기는 이제 새로운 장을 맞이할 준비를 차분히 마치고 있었습니다. 다음 날 오후 해남 마을 사람들은 조용히 선산으로 올라왔습니다. 햇살은 부드럽고 겨울바람은 살짝 싸늘했지만 묘 앞의 분위기는 따뜻했습니다. 박춘복은 새로 닦은 묘비 앞에 향로와 작은 과일 바구니를 올려놓고 양손을 가지런히 모았습니다. 어느새 소문을 듣고 모인 이웃들은 한 발짝 뒤에서 차분히 서 있었고요. 누구나 바람이 선산을 지켜온 모습을 아꼈기에 오늘의 자리가 자연스럽게 마련되었습니다. 김미자는 준비해 온 떡을 나눠주며 인사를 건넸습니다. 고단한 손놀림이었지만 얼굴에는 담담한 미소가 떠 있었죠. 마을 어르신은 묘 앞에 서서 기도를 드렸습니다. 그는 수수한 한복 차림으로 두 손을 하늘로 모으며 말했습니다. 바람이는 우리 모두의 자랑이었지. 좋은 길로 가길 기도합시다. 그의 목소리는 산 아래까지 울려 퍼졌습니다. 그 말이 끝나자 모두의 시선이 묘로 향했고 잠시 동안 무거운 침묵이 자리했습니다. 그 침묵 속에는 바람에 대한 감사와 추억이 가득했습니다. 누군가는 아이처럼 뛰놀던 바람을 떠올렸고 누군가는 밤늦게까지 묘를 지키던 충직한 모습을 기억했습니다. 박춘복은 깊게 숨을 들이쉰 뒤 앞으로 나섰습니다. 그는 손에 쥔 작은 향을 묘비 앞에 꽂으며 말했습니다. 바람이 덕에 우리 가문이 다시 모였습니다. 고맙습니다. 목소리가 조금 떨렸지만 표정에는 자부심이 선명했습니다. 그동안 혼자 감당해온 선산이 이제는 가족과 이웃의 마음으로 다시 살아났다는 생각에 가슴이 벅찼죠. 그의 말이 끝나자 이웃들은 고개를 끄덕이며 함께 손을 모았습니다. 차분한 눈빛 속에는 바람의 희생과 충성을 잊지 않겠다는 다짐이 담겨 있었습니다. 박지우는 주변을 바라보며 마음을 다잡았습니다. 한동안 멀어졌던 고향과 이웃들이 자신을 따뜻하게 맞이해 준 사실이 얼마나 큰 힘이 되는지 깨달았습니다. 그는 묘 앞에 서서 두 손을 모은 뒤 조심스럽게 고개를 숙였습니다. 저도 선산 돌보는데 힘 보태겠습니다. 바람이 지켜본 하늘에 부끄럽지 않게요. 그의 목소리는 단호했습니다. 그 순간 어깨에 지워졌던 부담이 천천히 가벼워지고 새로운 책임감이 그 자리로 들어오는 듯했죠. 추모제는 간소했지만 정성으로 가득했습니다. 향 냄새와 떡의 달콤한 향이 어우러졌고 사람들이 낮은 목소리로 바람의 이야기를 나눴습니다. 아이들은 조용히 어른들 곁에서 귀를 기울였고요. 김미자는 마을 사람들에게 떡을 건네며 감사 인사를 잊지 않았습니다. 이 먼 곳까지 와줘서 고맙습니다. 그녀의 말에 이웃들도 손을 잡아주었습니다. 사람들 사이에는 미묘한 따뜻함이 흐르고 있었죠.
바람이 남긴 마음이 사람들을 한데 묶고 있었습니다. 해가 기울어 길게 드리운 그림자가 묘 앞에 닿았을 때 모두는 다시 한번 묵념을 올렸습니다. 산바람이 부드럽게 불어와 사람들의 옷자락을 스쳤고 향초 불꽃이 흔들리는 순간마저 고요했습니다. 박춘복은 손등으로 눈가를 훔치며 마을 사람들에게 허리를 숙였습니다. 그의 목소리에는 한층 더 부드러운 힘이 실렸습니다. 바람이도 기뻐할 겁니다. 우리 모두 잊지 맙시다. 이웃들은 그 말에 맞장구를 치며 다시 한번 고개를 숙였습니다. 추모제가 끝나자 사람들은 삼삼오오 흩어졌습니다. 누군가는 바람이 산비탈을 달리던 이야기를 전했고 누군가는 춘복이와 함께 선산을 지키던 날들을 회상했습니다. 박지훈과 은별은 묘비 옆에 작은 돌무더기를 정리했고 김미자는 향이 완전히 꺼질 때까지 자리를 지켰습니다. 바람에게 보낸 마지막 인사와 감사가 선명하게 남은 하루였습니다. 모두가 돌아간 뒤에도 선사는 조용히 숨을 쉬었고 바람이 남긴 추억은 산속 어딘가에서 잔잔하게 울리고 있었습니다. 추모제가 끝난 다음 날 아침 선사는 새롭게 빛났습니다. 밤새 내린 이슬이 봉분과 주변 돌담에 맺혀 은빛으로 반짝였고요. 박지훈과 박춘복은 이른 시각부터 묘 주변 잡초를 뽑고 돌을 가지런히 쌓았습니다. 김미자는 두 사람을 위해 따뜻한 차를 준비해 작은 탁자에 올려두었습니다. 박은별은 손바닥만 한 돌을 모아 작은 바구니에 담았죠. 바람을 기리는 작은 기념물을 만들기 위해 모두가 자리를 잡았습니다. 은별은 묘 옆에 조심히 앉아 모아둔 돌을 하나씩 꺼냈습니다. 둥근 돌은 머리가 되고 길쭉한 돌은 꼬리가 되었고요. 그녀는 돌을 살짝 세워 진돗개 모양을 만들어 갔습니다. 그 모습이 조금씩 형태를 갖추자 사람들의 얼굴에는 미소가 번졌습니다. 할아버지, 여기 작은 돌로 바람 모양을 만들었어요. 마음에 드세요? 은별이 돌 조형물을 할아버지를 향하도록 돌리며 물었습니다. 손끝에는 정성과 사랑이 가득 묻어 있었습니다. 박춘복은 무릎을 꿇고 돌 조형물 앞에 앉았습니다. 그의 눈빛은 어린아이처럼 반짝였고 굳었던 표정이 부드럽게 풀렸습니다. 그래, 우리 바람이 다시 웃는 것 같구나. 그는 낮은 목소리로 말하며 돌 조각을 한번 쓰다듬었습니다. 손바닥에 닿는 돌의 온기는 차갑지만 그 속에 살아있는 기억이 느껴졌죠. 오래된 상처를 위로받는 듯한 감정이 가슴 깊이 전해졌습니다. 그 순간 바람의 혼이 여전히 이곳을 지키고 있다는 확신이 들었습니다. 지우는 아버지 곁에 서서 묵묵히 돌 조형물을 바라보았습니다. 그는 가슴속에서 올라오는 뜨거운 감정을 억누르려 숨을 깊게 들이켰습니다. 어린 시절 약속을 지키지 못했던 나날이 떠올랐지만 지금 이 순간 다시 시작할 수 있다는 희망이 더 크게 자리 잡았습니다. 이제 우리 가족이 함께 지킬게. 바람이 남긴 사랑, 평생 잊지 않겠습니다. 그는 단단한 목소리로 말했습니다. 그 말은 주변 공기 속으로 퍼져나가 선산을 부드럽게 감쌌습니다. 김미자는 잠시 두 사람을 바라보다가 조용히 손을 모았습니다. 우리 이제 매달 한 번씩 이 자리에서 이야기 나눕시다. 그가 말했습니다. 그 제안에 모두 고개를 끄덕였죠. 가족이 함께 돌아와 나눈 약속은 서로를 더 굳건하게 만들었습니다. 은별은 돌 조형물 옆에 작은 꽃을 꽂았습니다. 색색의 꽃잎이 바람이의 얼굴처럼 밝게 빛났습니다. 묘 앞의 공기는 고요했지만 따뜻했습니다. 이틀 전만 해도 적막하던 곳에 웃음과 대화가 흘렀고요. 박춘복은 주머니에서 낡은 목줄을 꺼내 돌 조형물 옆에 놓았습니다. 그 목줄은 바람이 평생 달고 다니던 것이었습니다. 자, 이제 여기서 쉬거라.
우린 약속 지킬 게다. 그는 차분히 말하며 목줄을 정갈하게 놓았습니다. 목줄 위로 햇살이 내려앉자 묵직한 추억이 포근하게 감싸 안았습니다. 바람은 더 이상 이곳에 없지만 그가 남긴 사랑은 세 사람의 가슴을 잇는 끈이 되었습니다. 묘를 둘러싼 나무 사이로 바람이 살짝 불며 돌 조형물을 스쳤습니다. 그 바람이 할아버지의 볼을 지나며 살짝 미소를 띠게 만들었고요. 박지우는 딸과 아버지 사이에서 가족 사진을 찍기로 마음먹었습니다. 기록으로 남겨 앞으로도 잊지 않기 위함이었죠. 김미자는 모두의 어깨를 가볍게 감싸며 이제부터 시작이네 라고 속삭였습니다. 해남의 선산 위에는 더 이상 이별의 그림자가 짙지 않았습니다. 대신 새로운 약속과 사랑이 자리했습니다. 바람이 남긴 마지막 선물은 잊었던 다짐을 되살리고 떨어졌던 가족을 다시 묶어주었습니다. 그리고 그 약속은 돌 조형물과 목줄, 그리고 서로 맞잡은 손 사이에 또렷하게 새겨졌습니다. 가족은 천천히 봉분을 내려다보며 마지막으로 인사를 건네고 앞으로의 시간을 함께 걸어갈 결심을 굳게 다졌습니다.